นี่คือภาพสะพานอ่างเก็บน้ำห้วยหินตาด ไอ้สะก่อนมันเป็นสปริงเวย์ได้หม่องนี่ มื้อนี้มา มื้อนี้ไม้ มื้อนี้ก็เจ้าเก็บไปแล้วนี่ บ่มีแล้ว ไปเติดเลย ปีนี้คาดว่าฝนตก ปีนี้คือสิคัก คักปานใดก็คือน้ำมันสิมานี่แล้วก็น้ำมันสิค้างนี่ นี่หม่องนี่ หม่องนี่สิเป็นหม่องตึกปลาพี่น้องนี่ ตึกแหหม่องนี่แล้ว นี่หม่องพวงมาลัยเนี่ยนี่ ปลาคิดว่าสิค้างเด้ เฮ้อ มันหยังเด้ ลูกเขียดบ่แล่นหลุดๆ นี่ โอ้ ลูกกบบ่แล่นหลุดอยู่พี่น้อง ลูกหยังได้แล่นหลุดอยู่เมื่อกี้นี่ เห็นมันแล่นแล้ว คือบ่เห็นมันลี้บ่ เมื่อกี้นี่เห็นเบิ่งคือลูกกบได้หลายแท้ๆ นี่ลูกกบได้หลายพี่น้องกี้นี่ แล่นลงลี้ไวแท้ๆ ลูกกบนี่ก็ได้ นี่คือเป็นภาพบริเวณสะพานสปริงเวย์บ้านอ่าง ตำบลนาตาลได้นี่ เขาเจ้าเฮ็ดสิแล้วได้ ปีนี้ฝนตกกันนี่แล้ว หม่องตึกแหก็ตึกนี่พี่น้องนี่ แต่ละคักนี่ มายืนตึกนี่แล้วนี่ หว่านแหได้คล่องเลยล่ะในปีนี้ เพราะว่าปลามันสิมาค้างบริเวณนี้นี่ บริเวณใต้สะพานอ่างเก็บน้ำห้วยหินตาดนี่ ผู้ข้าปานคำพระสมมื้อนี้ เอาภาพเหตุการณ์เขาเจ้าสร้างแปลงสะพานอ่างเก็บน้ำห้วยหินตาดมาให้เบิ่งมาให้ชมได้นี่ คาดว่าปีนี้ประมาณเดือน 9 เดือน 10 นี่ก็น้ำก็สิเต็ม สิล้นสปริงเวย์นี่แหละ เบิ่งอันนี้ ถ้าฝนตกก็สิล้นไวๆ แล้ว ถ้าฝนตกมื้อนี้ก็ล้นมื้อนี้ เบิ่งน้ำมันหลายแล้ว มีหม่องปิดหม่องเปิดได้นี่ มีพวงมาลัยปิดเปิดอย่างดีเด้ ปิดเปิดได้เลยแหละนี่ ปีนี้บ่พลาดพี่น้อง ไปปีนี้ ตึกแหนี่ มายืนตึกในปีหน้าเนาะ นี่ปีสิมาเนาะนี่ ยืนตึกแหนี่แหละเท่าวันนี้ เอ้ย เนาะ เหมาะขนาดเลยปีนี้ ปลาขึ้นมาค้างหมดนี่แล้วนี่ เพราะผู้ข้าบ้านเกิดนี่ได้ นี่ ตาไทย ตาไทย ผู้คนกำลังเก็บหิน เก็บหินวางกันหยัง เก็บหินวางกันหยัง บ่ อันนั้นใส่ลี้ไว้บ่ ใส่หยังไว้ พอปลาขึ้นมามันสิมาหั่นบ่ โอ้ย มืดฝนซื่อๆ บ่ตกหา ถ้ามันตกก็คืออยู่เบิ่งแล้วนี่ ถ้ามันฝนตกนี่ คืออยู่ได้ ถ้ามันฝนตก หม่องนี่แหละ หม่องปลาสิอยู่พี่น้องนี่ นี่ หม่องใต้สะพานนี่แหละนี่ พอมันปลามันความคันคูปูนแล้วก็สิมาอยู่หม่องนี้ มันก็สิขึ้นบ่ได้ได้นี่ สิพากันตึกแหนี่แหล้ว ในปีสิมานี่ นี่แหละคือสปริงเวย์ สะพานบ้านอ่าง ตำบลนาตาดได้ บรรยากาศคักปีนี้ตึกแห